เรื่องพนมตะไบทมโอใบดมบ่ากะไหลลูกตาสวงทบบัวเรียนบ่าอ้อข้างลูกลูกเอ๋ยสวงนะตาสตรงนั้นพนมตะไบทมโอใบดมนั้นเวียตั้งปีឆ្នាំ2019อ้อมเลยบ่าบ่าថ្ងៃមួយនឹងចំថ្ងៃសិលថ្ងៃសិលខ្ញុំតែងចាក់ភ្លេងពិណពាថ្វាយទីអាសនៈលោកគ្រូរបស់ព្រះអង្គចន្ទមณีនេះគឺជាសច្ចាំងបងបត់សច្ចាំងបងបត់បាទអញ្ចឹងប្រហែលជាគាត់ចង់ដឹងថាចង់មិនបានដឹងថាគ្រូរបស់គុណចាស់នឹងជាសច្ចាំងបងបត់អូនដឹងពីណាមកខ្ញុំដឹងទៀតព្រះអង្គចន្ទមณีក៏ចេះអសូរសង្ស្គ្រឹតដែរអញ្ចឹងចេះសរសៃអសូរសង្ស្គ្រឹតបានច្បាស់ទៀតហើយគ្រូដើមព្រះអង្គចន្ទមณีចាស់ហើយសាមញ្ញជាងព្រះអង្គចន្ទមณีនេះមុនទៅជួបជាមួយនឹងលោកអ៊ូសានលោកអ៊ូសានពិតជាធ្លាប់ផ្ដល់ប្រកេនជាអវាទអីខ្លះដល់គុណម្ចាស់ឬក៏មុនវិជាឬក៏របៀបផ្សំឆ្នាំអីចឹងណាលវៀងភ្នំដៃទៅទៅដល់ឃើញភ្នំត្បាញប៉ុន្តែអត់ស្គាល់ទេនៅឆ្វេងដៃហ្នឹងស្ទើរតែមានអេនធនូចុះ5មានចិត្តភ្លឺពេលហ្នឹងអេនធនូចុះទៅថាភ្នំ5ចឹង5កន្លែងទៅឃើញក៏អូស្អាតណាស់ចុះថោតសិនថោតអត់ជាប់5ទេជាប់តែ1ឲ្យជាប់តែ1ប៉ុន្តែ5ចុះលើប៉ុន្តែអត់ដឹងថាភ្នំត្បាញទៀតមិនដឹងថាភ្នំអីដឹងឃើញចុះហើយនៅក្នុងថ្មបីដុំហ្នឹងមានទូអងធំធំណាស់ដែលគង់ប្រថាប់នៅក្នុងថ្មបីដុំហ្នឹងកុំឲ្យមើលងាយថ្មហើយនៅលើថ្មហ្នឹងមានអសូរសត្វអសង្ស្គ្រឹតថ្មបីដុំហ្នឹងមិនមែនមនុស្សយើងកើតគ្នាទៅលើកដាក់ឬក៏យកដំរីទៅអស់មកដាក់ទេបដិស្ថានឡើងដោយអតិទេពមានអាយុកាលរាប់ពាន់ឆ្នាំដែលយើងមិនអាចកំណត់ថាឆ្នាំណាទេភ្នំត្បែងធ្លាប់ជួយប្រទេសជាតិទៀតរាប់ពាន់ឆ្នាំមុនមានអ្នកសច្ចាំងមួយដែលគាត់មានមុនវិជ្ជាការខ្លាំងណាបច្ចុប្បន្ន3000ឆ្នាំឥឡូវលោកនៅគង់នឹងនឹងដែរឬក៏អត់ទេលោកតាកែវមณีនឹងគង់ប្រថាប់នៅក្នុងថ្ម3ដុំមានអាយុកាលរាប់ពាន់ឆ្នាំហើយលោកតាបាទលោកតានឹងហើយនិយាយខ្មែរអត់សូវច្បាស់ទេគាត់មកក្រុងអ្នកដែលនៅក្បែរខ្ញុំនឹងក្រុងប្រាប់មកឲ្យចូលហើយឲ្យទៅថ្ម3ដុំទៅឲ្យធូបសុំក្តីសុខបាទប៉ុន្តែដល់ពេលទៅដល់លើកំពូលភ្នំត្បែងនឹងពេលដែលលោកមកក្រងនៅអាសនៈលោកថាលោកជីដំរីមាសមកប៉ុន្តែចៃដនអីទៅដល់លើកំពូលភ្នំឃើញដំរីពណ៌មាសមែនបាទសូមអនុញ្ញាតគោរពនឹងជំរាបសួរដល់ពុកម៉ែបងប្អូនលោកយាយលោកតានិងប្រិមិត្តដែលនិយមគាំទ្រនឹងតាមដាននៅកម្មវិធីរាត្រីរន្ធត់ក៏ដូចជាការនិយមគាំទ្រនៅផេករបស់ Diamond Media នៅក្នុងសប្តាហ៍នេះជួបគ្នាសារជាថ្មីម្ដងទៀតក្នុងកម្មវិធីរាត្រីរន្ធត់ជាមួយនឹងខ្ញុំបាទសេមជំនោចាស់ញ៉ាំខ្ញុំលំអងក្នុងសប្តាហ៍នេះក៏បានវិលមកជួបបងប្អូនជាថ្មីម្ដងទៀតដែរចា៎បងប្អូនសុខសប្បាយទេចា៎កថាមួយរយៈនេះខ្ញុំជួបបងប្អូនញឹកដល់ហើយមែនទេបងប្អូនបាទញាបសួរចា៎ញាបសួរលោកជំនួយបាទពីមុនអត់ដែរបានញាបសួរគ្នាខ្ញុំដេកគិតយកបាញ់ថាថ្ងៃហ្នឹងប្លែកហ្មងហ៎ប្លែកអារម្មណ៍មែនលោកជំនួយគិតថាថ្ងៃហ្នឹងគិតຕົកពីយប់ថ្ងៃហ្នឹងជាញាបសួរអ្នកនាងលំអងឲ្យបានមុនព្រោះយើងមិនដែរបានជំរាបសួរណាជំរាបសួរតាប្រិមិត្តហើយយើងកិនគ្នាយករហូតហ្នឹងចាបាទនិយាយកំ pl ែងពីនេះពីនោះទៀតទៅសោចតែគ្នាឯងរហូតបើវគ្គគយយើងជំរាបសួរគ្នាម្ដងម្នាក់ណាចាចាំឲ្យប្រិមិត្តថាជំរាបសួរទៅគាត់ដល់គាត់ពីរនាក់ហ្នឹងអត់ដែរឃើញជំរាបសួរគ្នាសោះបាទអញ្ចឹងប្រមាណដូចជា5 6សប្ដាហ៍នេះគឺថាពិធីកោពិធីការនេះនឹងមុខដដែលហ្មងកុំឲ្យបែកគ្នាយូរពេកបើខ្ញុំមើលទៅគេនឹងដូចក្មេងយើងរដងហ្នឹងនាងលំហងខ្ញុំឆ្លងតាមលោកចំណោមហ្មងខ្ញុំសង្ស័យឆ្លងពីព្រោះអីលោកមុនយើងថតយើងដែលថាច្រឡោះសប្តាហ៍អញ្ចឹងណាបាទគឺអត់ក្មេងស្រាប់តែថតប្រហែលអាទិត្យនេះថតជាប់គ្នាណាអាហ្នឹងតែជាប់គ្នាក្មេងណាថតមកទឹកទល់មកទឹកជាប់គ្នារហូតចង់និយាយតែឆ្លងក្មេងតាមខ្ញុំហ៎ចាហ្នឹងហើយប៉ុន្តែបងប្អូនយើងជួបខ្ញុំនៅក្រៅគាត់មិនមែនថាអញ្ចឹងទេចាបើប្រិមិត្តយើងណាគាត់ជួបខ្ញុំនៅខាងក្រៅគាត់មិនមែនថាខ្ញុំក្មេងអញ្ចឹងទេគាត់ថាម៉េចទៅជួបយើងទៅគាត់មើលលើមើលក្រុមគាត់ថាហ្នឹងហើយបងចំណោមធីកខ្មោចហ្នឹងណាខ្ញុំថាហ្នឹងហើយទេបើឯងនៅខាងក្នុងទូរស័ព្ទដូចជាក្មេងហើយស្អាតអញ្ចឹងហើយនៅក្រៅមិនក៏ចាស់ខ្លាំងម្ល៉េះមកលោកចំណោខ្ញុំឃើញចំណោនៅក្មេងសោះហ្នឹងហ៎អញ្ចឹងហ៎បាទឥឡូវក្មេងសម្រាប់ខ្ញុំម្នាក់ឯណោលោកចំណោក្មេងនឹងពីរនាក់ចាបាទនឹងអស់គ្នាបាទអរគុណណាស់នេះគ្រាន់តែជាការសំណេះសំណាលគ្នាលេងនៅដើមកម្មវិធីហើយក្នុងសប្តាហ៍នេះយើងក៏មានភ្ញៀវ
กิดอยู่ทำไมมือรูปเตียดผ่องได้นะในหลวงยังสูนวมดามตรงมันนั่นคือทางกรมีนสัจเรื่องอจามาจำนวนผ่องได้ในกวาดจองใจเลยในขนมการเมธีอย่างนี้บาปนตายมนต์ยังจูบจมูกน้ำพิยเกิดอยู่ในขนมสามปดาในส้มจูบจมูกน้ำมะจ้าโอปทอมการเมธีบนติสันเบเกอร์สปรัมบูนปีผุดเกมรหัสตอนเจ็ดตุนุกเจ็ดวีรอยพี่รอยหมอดาธาระดายรีสอร์ทมีนตีเทียทมตุเลียตึกชั่วธรรมเชียร์โจรลงพนงอย่างสดใสหนึ่งมีนกำไรกำซานอย่างช่างเต่าจีกำไรบอกตองจอบหมอดตึกสเปียนโยลอ่างแฮลตึกเตะบังทีโลได้ในปีนี้มีนเตะเวลาหนึ่งอ่างแฮลตึกเจเลกันนักไพรเวทเป็นโจสำหรับบังคอยเลงหนึ่งไอ้กำมองอาหารบางกรุบมุกอย่างช่างปีศาหนึ่งมีนกำไรทำไมเลงอย่างสกสวัสดิ์เพียบที่ตั้งหนึ่งเลิศเพลย์เจเลกฮาสปรามสกเวลแวงแคปโปซัดหนึ่งจุดรวมแดนขมายไทยตั้งแต่ต้นกิโลเมตรตึกไรธรรมเทียบปัตตุมวันโตเป็นดอยสารเทียบไรสำคัญสำคัญกาเปียสกปรกเพียบฉันเละซาลมหนึ่งสมเพียบชิมหนึ่งกำลังเทียบสกอไปห้าชั่วโมงต่อปั๊มเปิลจัดปั๊มบุญเมื่อลอยสกปรกเพียบรอขมิ้นเจียงไว้ปีท้องเทียบเต้ก็มองเปลี่ยนนักบอลเกย์หาทางเปลี่ยนซับไซเปียในจักรกันบังให้พลังตะพอลซีว่าการระบองลงเนี้ยเติร์กันลูกตุ้งเทียนโปรไฟน์นางกำปีเรียตรายรุ่งทุกมวยไทยตั้งแต่ปีลอยห้าสัปดาห์บ้าหยิบสู้จะหยิบสู้ตะกูบ้าบ้าจะหยิบสู้จ้าเมียนชั่วโมงได้อ่อนยิ่งชั่วโมงเชียงใหม่เชียงใหม่นะบ้านกัดจันได้อ่อนเต้ขมายสดขมายสดนะว่าอะไรนี่ยังรอได้โจชนามจันนั่นนะบ้าโจชนามจันอะไรเมียนไซน์เมียนไอเกย์ขนาดอ่อนเต้อ่อนเต้ยงขมายขมายเนาะบ้าเบอร์นันนี่ลมอ้อนนั่งกัดคางอิสลามไหมกัดนะกัดอิสลามกัดประมาณซะใบใบซาเกทเวอร์ไม่มันกัดจานหลังเหมือนเมื่อไรสู่สู่สู่ในซานั่นนะยังเออแจ๋เนาะยมต้องตามใหญ่แต่ต้องไอ้กูทาการปั่นมาผมเมนหุบทอดเมนเองยังไงตาบองหมายยมนั่งเดียจ๋าให้หมายใหญ่ยมนั่งจันให้หมายใหญ่ข้างปลายยมจันขาดเล็กขมายเตะจ๋าให้แต่หมายใหญ่ข้างหมายยมกอดกอดขมายกัดจันได้แต่จะกัดจังนะลูกจมโนยมดังนั้นจ้าจ้าแก่ยมจ้องใหญ่ตามก่อนบักยมนั่งดึกไหมยมเกิดนั่นไงยีปิดด้ามันกี่ทั้งบ่อจังบานโกนสะอาดนั่งไอกัดแต่คางดีคลาแต่คางรบคลาจันคลาหนะยมในขมายยมเจแต่กันท่าเจ้าเก็บประกาศนะไม่มาบานจราอันสามหลังน้องชมสมานนะมนุษย์ใส่มันเนี่ยน้องกัดโยได้มันลองปีมันลองใบยังนะน้องเปย์ดำมวยยังได้ไอ้โกนมาประกาศยังเกินจังเลยขมายการไปขมายยังเกินจังเลยขณีจ้าเกินจังบ่าจังพอนขมายสดเลยเนาะขมายสดเลยก็เจอมาไปแข่งนะได้กระปงจามแข่งกระปงจามจังช่วยนายนอมครูนแต่การปริบัติยังไปแต่บ่าน้องบาสมัวเชียงเมย์มาไปแข่งกระปงจามบางไงนั่งได้มีเรื่องจองใหญ่เตะตรงนั่งพนมตะไบ้ขโมยใบดมเรื่องพนมตะไบ้ขโมยใบดมบ่าก็ไล่ลูกตาสวงทบบัวเรียนบ่าอ๋อคางลูกลูกเอ๋ยสวงลูกตาสวงบ่าเลยมนต์นั่งโจดอลสักเรื่องในโอนเตยบ่อใหญ่นักยมจังดังปีกิจการนี้ไปจับบอลบอกโอนเด็กสั้นสับไงนั่งเลยศึกษาด้วยก็เป็นเป็นการเงินได้คือการโรซี่โรซี่เนาะบ่าเถื่อการพ้องโรซี่พ้องอ๋อแต่ลูกโดอ๋อเนี่ยลุ่ดเอาบ้าลุ่ดเอาอ๋อเนี่ยลุ่เบอร์เนี่ยลุ่ติดตัวนั่งเชิญลุ่มีลุ่ปิ้งก็ทำลุ่ติดตัวเนี่ยลุ่ไอ้แก่ลุ่ลุ่นมลุ่นมลุ่สยอในรมดีทานตักชากระบาดตักอ๋อจังอาจุยจุยประมดติดแบนเนี่ยโรเมียนบองโอนยังในวัดจำตะเลงบ้าโอ้คนประมาณบองโอนในไต่ดาวตามดาวกรรมพิธีเรียตรัยดนทดนี่บ้าเบอร์ตะเลงในรมดีทานตักชากระบาดตักคอมเพล็กซ์สยอช่างไงสยอช่างไงประจำกระบาดตักชมพูยังมองเลยสยอชงานประจำกบาตักยมเชิญเผาเปียกยังกบาตักนานตักชากบาตักชากบาตักกบายกบายขึ้นเดียนในนั้นในขายกระปงจามสกไปชอบมองกระถางกระปงจามได้จังสยอชงานยังเมียนบอกกะโลเมียนบอกเกนในจัดได้เตอร์เคยยมมันนึกเผาปีเนี้ยโดยขึ้นเดียนพลุ่ยอดพลุ่ยแต่การมาโดยขึ้นเดียนมองการมาโดยขึ้นเดียนเดียงเดียงขึ้นเดียนลองปนประกาศเลยประกาศปันปันคณีไอ้เอาปันปันคณีกับปูกับเปาโดยคณีมีแต่ปันนี่ต่างบ่าบ่าแต่เคยจังเบอร์ยังไงนะเอาเติมดองไงนี่เติมดองลูกยมโน้ยมปงอ่ะกงตะเลงอยู่ไว้กับบ่าไอ้แก่อ่อนกับบ่าตึกกับบ่าตึกนั่งตึกชาตึกชายมจังเติมอยู่ไว้ประหายยมเปิลใบชนะมันได้บ้านเติมเติมสะอาดแต่เลยกิจเธอสะอาดกิจชอมสะอาดนะมาให้ตึกทลาช่วงให้ละซองตกในรถตึกนั่งไหมซองตกเกียนเกียนตึกหนึ่งโอ้ยสบายได้เลยให้ตึกจันไปขนมได้มาเตียนบาสานะเจดมบอนเตสจอมดมบอนเตสจอมตีโรมันีแทนพ้องดมบอนเตสจอมดมบอนเตสจอมพ้องบ้านบ่าให้เป็นลุ่ออนลุ่อเมนลุ่อไอ้เจ้าขมมุกเนื้อน้องเมนลุ่อขมมุกเมนลุ่อขมพลีอมอนดอทดอทไทยใส่เนื้อน้องมีน้อยเมนเชิญบ่าจะเบิดเตอร์เราอัดเคยงี้เต
ตะตงโอนบ้านเนี่ยตาม Facebook ตามตามมีน Facebook มีน TikTok บ่าจังเจิงประกาศติดเด้อบ่า Facebook ខ្ញុំមកហែងជើងម៉ែង TikTok មកជើងម៉ែងវាយជើងម៉ែងទៅចាញ់មកហើយអសខ្មែរអង់គ្លេសអង់គ្លេសជើងម៉ែងបាទចុះលេខទូរស័ព្ទ0967068554បាទមានទទួលគ្រប់កម្មវិធីកំងកំងតបការកំងកម្មវិធីភ្ជាប់ពាក្យជប់លៀងអីអាចកំងបានបាទបាទធំដុំដែរណាណានេះបាទមានតូចតាចអីលក់លក់10ឆ្នាំហើយបាទចង់ណាកម្មវិធីក្រុមកម្មវិធីយើងទៅតែខ្ញុំបើបាទមានអីចង់ទៅលេងខ្ញុំចង់ទៅយូរហើយលោកជំនួយទៅនឹងចង់ឃើញមុខគាត់ពីរអ្នកនឹងមុខយ៉ាងម៉េចព្រោះឥឡូវក៏យើងអត់ដឹងថាមុខគាត់ទៅម៉េចដែរណាបាទគាត់បិទម៉ាស់នឹងមុខគាត់ទៅម៉េចអត់ទាន់បានឃើញចាំទៅសុភាគាត់ឲ្យកម្មវិធីនឹងពីរអ្នកបងប្អូនគាត់បាទហេតុអីបានប្អូនត្រូវពាក់ម៉ាស់ដោយសារតាចង់តែនិយាយឲ្យបងប្អូនបានដឹងទៅបានហើយបាទបានដឹងទៅបានដឹងហើយអត់ចង់ល្បីអត់ចង់ឲ្យគេឃើញមុខអីណាឲ្យអស់ចិត្តបាទដោយសារធ្វើរឿងនឹងវារឿងពិតអូជិះវាងកុំឲ្យថាអនិយាយទៅឲ្យអ្នកដែលអត់ជឿគេរិះគន់គេរិះគន់គេចាំគេចាំមុខបាទអញ្ចឹងអរគុណណាបាទដូច្នេះដើម្បីកុំឲ្យពុកម៉ែបងប្អូននិងប្រិមិត្តទន្ទឹងរង់ចាំស្ដាប់និងទស្សនាយូរនោះសូមអញ្ជើញបងប្អូនចែករំលែកនៅសាច់រឿងដែលបងប្អូនចង់ចែកបាទសូមអញ្ជើញសាច់រឿងតាក់ទងនឹងភ្នំត្បែងថ្មបីដុំហ្នឹងវាតាំងពីឆ្នាំ2019អមឡេះបាទបាទថ្ងៃមួយហ្នឹងចំថ្ងៃសិលថ្ងៃសិលខ្ញុំតែងចាក់ភ្លេងពិនពៀថ្វាយទីអាសនៈលោកគ្រូបាទថ្វាយទីអាសនៈស្រាប់តែចាក់ហើយអ្នកដែលនៅក្បែរខ្ញុំហ្នឹងមានស្រាប់តែនិយាយថាកែវមនីកែវមនីកែវមនីពួកខ្ញុំក៏ស្គាល់តែកើតអីចាក់ភ្លេងយីទិញកែវមនីស្រាប់តែឆ្លើយមកថាលោកតាកែវមនីព្រោះទៅក៏លោកតាមានពុទ្ធការប្រាប់ថាលោកតានៅភ្នំត្បែងគោភ្ញាក់ខ្លួនថាភ្នំត្បែងនៅណាចេះអូខេត្តព្រះវិហារហើយបានលោកតាឆ្លើយប្រាប់មកទៀតថាលោកតាគង់នៅថ្មបីដុំពេលនឹងហើយដែលលោកតាប្រាប់ថាឲ្យខ្ញុំនឹងអ្នកនៅជុំវិញខ្លួននឹងទៅថ្មបីដុំទៅដើម្បីអុជធូបសុំសេចក្តីសុខសេចក្តីចម្រើនពីថ្មបីដុំបាទបាទស្រាប់តែលោកតាគោកំណត់ឲ្យទៅម៉ោង 3:09 នាទីចិត្តភ្លឺម៉ោង 3:09 នាទីចិត្តភ្លឺតែគាត់ប្រាប់ថាពេលចៅទៅដល់តាមផ្លូវមានផ្លូវបត់ចោលមានតម្រៃមកគូឈរតាមផ្លូវពេលដែលខ្ញុំចេញពីផ្ទះខាងខេត្តកំពង់ចាមទៅទៅដល់អស្គរភ្នំត្បែងទៀតចេញពីយើងលវៀងភ្នំដៃទៅទៅដល់ឃើញភ្នំត្បែងប៉ុន្តែអស្គរទេនៅឆ្វេងដៃហ្នឹងស្រាប់តែមានអេនធនូចុះ5មានជិតភ្លឺពេលហ្នឹងអេនធនូចុះទៅថាភ្នំ5អញ្ចឹង5កន្លែងទៅឃើញគូអូស្អាតណាស់ចុះថោតសិនថោតអត់ជាប់5ទេជាប់តែ1ស្រាប់តែកន្លែងទៅទិសខាងកើតលោកប្រាទឹករះមកប៉ុណ្ណឹងតែពេលដែលប្អូនថតហ្នឹងឃើញ5ដែរអត់អត់ទេឃើញតែ1ប៉ុន្តែឈរមើល5ឈរមើល5ក្នុងកាមេរ៉ាឃើញតែ1ឃើញតែ1ឲ្យជាប់តែ1ប៉ុន្តែ5ចុះលើប៉ុន្តែអត់ដឹងថាភ្នំត្បែងទៀតមិនដឹងថាភ្នំអីដឹងឃើញចុះហើយដល់ពេលបើកទៅដល់មុខទៀតបានសួរគេទៀតសួរគេថាឯណាភ្នំត្បែងគេថាទៅដល់មុខទៅមានផ្លូវបត់ឆ្វេងដៃហើយដល់ពេលទៅដល់មុខទៀតសួរទៀតឃើញដំរីមកគូដំរីថ្មនៅចំខ្លោងទ្វារហ្នឹងមែនដល់ពេលជិះចូលទៅដល់ភ្នំទៅពេលហ្នឹងមេឃរៀងធ្លាក់ព្រលហើយដោយសារតែខែភាសាបាទហើយក៏រៀបចំឡើងភ្នំឡើងទៅដល់លើភ្នំហ្នឹងមានបងម្នាក់គាត់ចិត្តបានទៀតសួរគាត់ថាបងខ្ញុំចង់ទៅថ្មបីដុំគាត់ថាអូនឯងទៅត្រូវជិះតលេថងម្នាក់50,000អញ្ចឹងគ្នាខ្ញុំ5នាក់ត្រូវ25,000ជិះអីគេជិះតលេថងលើភ្នំហ្នឹងទៀតតលេថងអាកុយុនអូបាទសុកយន់ហៅតលេថងបាទសុកហៅតលេថងជិះកុយុនហ្នឹងបាទជិះកុយុនហ្នឹងទៅទៅដល់សុំនិយាយបុកក្រោយបន្តិចពេលដែលលោកតានិមន្តទៅផ្ទះខ្ញុំហ្នឹងជិះដំរីមាសដល់ពេលស្រាប់តែគាត់ទៅដល់លើភ្នំនៅវត្តកបៅជ្រុំមានដំរីមែនដំរីហ្នឹងគេធ្វើពីស៊ីម៉ង់ទេប៉ុន្តែលាបពណ៌មាសធំណាស់គេដាក់រោមនៅចំកណ្ដាលភ្នំហ្នឹងបាទដល់ពេលខ្ញុំឃើញអញ្ចឹងខ្ញុំភ្ញាក់ខ្លួនព្រឺតខ្ញុំថាដំរីនេះដែរដែលលោកតាមានពុទ្ធកាថាគាត់ជិះពីភ្នំត្បែងមកពេលហ្នឹងហើយដែលខ្ញុំនៅអុជធូបកន្លែងដំរីមាសបន្តិចសិនទៅអុជធូបកន្លែងដំរីមាសហើយទៅដល់កន្លែងតលេថងខ្ញុំសូមកាត់ប្អូនធ្វើអុជធូបសិនណាហើយសូមអធិស្ឋានប្រិយមិត្តយើងផងពូពេលខ្លះគាត់ថាយើងចេះតែនិយាយកាត់ពីដើមដំបូងខ្ញុំអត់ស្ដាប់អត់ទាន់យល់ទេមិនដឹងថាអ្នកដែលប្រាប់ថាកែវមនីហើយជិះដំរីហ្នឹងប្អូនចង់និយាយពីក្នុងយុសពឬក៏សាច់រឿងផ្ទាល់មកក្រុងអ្នកនៅក្បែរខ្ញុំហ្នឹងលោកតាកែវមនីហ្នឹងនៅក្នុងថ្មបីដុំហ្មងអូនបញ្ជាក់ទៅនឹងឲ្យច្បាស់តិចសិនមកលោកតាកែវមនីហ្នឹងគង់ប្រថាប់នៅក្នុងថ្មបីដុំមានអាយុកាលរាប់ពាន់ឆ្នាំហើយលោកតាបាទលោកតាហ្នឹងហើយនិយាយខ្មែរអត់សូវច្បាស់ទេ
สาบแต่พระองค์ดังนั้นนองอยู่ซอบหรือก็อย่างเหมือนดังกดมาเขิงโตตัวมองกดมาเขิงแผลมองรูปแนบเซ็งแนบเซ็งจีแนบเซ็งแต่มาปรับยมได้เนื้อกระไม้นั้นเอาทัวตามกอดตึงบ่าผู้มันนี่ยังอดบานปัจเจตนั้นกระไรโลกระไรมันยังกอดสนามอดตอนบ่าจังพระองค์ปัจเจตนั้นติดให้จำต่อกระไรเอาถูกบ่าลูกตาแก้วมันนี้กอดกุ้งประทับในขนมทโมใบดมกอดมากระองเนี่ยแต่เนื้อกระไรยมหนึ่งกระองปรับเมาเอาโจท้อยเอาตื้อทโมใบดมต่อทุกส้มกระไรซอกบ่าปัจจัยดอกเปย์ตะดอเลือกของปูทุ่งตะใบนั้นเป็นอาลูกมากระองนาสนังลูกทาลูกที่ดมไรมีเมาปัจจัยใจดอนไอตะดอเลือกของปูพนมคืนดมไรปอมีแมนเนื้อเลือกของปูพนมได้กี่ทเวปีทโมนั้นสิมองนั้นเวปอมีบ่าหายไปน้องก็ถูกส่งไอ้ทุกสมเด้อตอนนั้นจีตะเลทองตะเลทองเฮียบจอมนึงจังเด้อซอตะ1นึงติดให้5เนี่ยก็ยก 25,000 25,000 สมគេថាบ่งឲ្យสม 15,000 นึงគេអ្នកចិត្តធោះទៀតគេយក 15,000 នេះគ្នា5នាក់បងប្អូនធ្លាប់ទៅលេងក្នុងត្បែងដឹងហើយម្នាក់ទៅ 50,000 យើងប៉ុន្តែខ្ញុំគាត់យកដល់ 50,000 ទេដោយសារគាត់ដឹងថាយើងទៅអញ្ចឹងណាបាទគាត់ជួយជូនទៅជូនទៅដល់ថ្ម3ដុំភ្លាមគាត់ប្រាប់ហេតុការណ៍សំខាន់ច្រើនណាស់នៅក្នុងថ្ម3ដុំហ្នឹងមានទូអងធំៗណាស់ដែលគង់ប្រថាប់នៅក្នុងថ្ម3ដុំហ្នឹងគុំឲ្យមើលងាយថ្មហើយនៅលើថ្មហ្នឹងមានអសូរសត្វអសង្ខសក្តិថ្ម3ដុំហ្នឹងមិនមែនមនុស្សយើងកើតគ្នាទៅលើកដាក់ឬក៏យកដំរីទៅអស់មកដាក់ទេបដិស្ថានឡើងដោយអតិទេពមានអាយុកាលរាប់ពាន់ឆ្នាំដែលយើងមិនអាចកំណត់ថាឆ្នាំណាទេហើយភ្នំត្បែងធ្លាប់ជួយប្រទេសជាតិទៀតភ្នំត្បែងបាទនេះជាប្រវត្តិថ្ម3ដុំព្រោះកាលពីរាប់ពាន់ឆ្នាំមុនមានអ្នកសច្ចាំងមួយដែលគាត់មានមន្តវិជ្ជាការខ្លាំងណាស់បាទគាត់បានភេវនាធម៌ទៅបានឃើញពពួកព្រៃវិសាចអមនុស្សវាចេញទៅយាយអុកឡុកពុទ្ធសាសនាចាំមិនបានប្អូនដឹងថាមានលោកតាប្រាប់ផងសាច់រឿងហ្នឹងលោកតាកែវមនីដែលនៅក្នុងថ្មបៃដុំហ្នឹងគាត់ប្រាប់អញ្ចឹងប្អូនបរិយាយប្អូនទៅលើកពីដំណឹងផងដើម្បីកុំឲ្យព្រៃមិត្តយើងគាត់គិតថាបើគ្រាន់តែនិយាយអត់មានអីមកអាងណាក៏និយាយបានណាបាទបាទដោយសារតែលោកតាគាត់ប្រាប់ហើយបានខ្ញុំយកមកនិយាយរៀបរាប់ក្នុងកម្មវិធីហ្នឹងព្រោះថ្ម3ដុំហ្នឹងផ្ដល់ស្ថានឡើងដោយអតិទេពហើយមានទូអង្គធំធំណាស់គង់ប្រថាប់នៅក្នុងថ្ម3ដុំហ្នឹងហើយលោកតាសួងអ្នកសច្ចាំងក្នុងត្បែងក៏ធ្លាប់បូរៀននៅថ្ម3ដុំកន្លែងពើងប្រចាំហ្នឹងពើងប្រចាំក្បែរថ្ម3ដុំហ្នឹងហើយលោកតាសួងចេះនៅមុនវិជាការសម្រាប់ខ្លួនទៀតនៅសម័យឆ្នាំ1960ជាង70ជាងបងដឹងហើយលោកគ្រូដឹងហើយប្រៃជឿនណាអញ្ចឹងលោកតាសួងចេះនៅមុនវិជាការសម្រាប់ខ្លួនដើម្បីសួរឡើងចុះលើភ្នំសម័យនោះហើយលោកតាប្រាប់ថាមកដល់ឃើញថ្ម3ដុំកុំប្រមាទហើយថ្ម3ដុំហ្នឹងมันអាចឲ្យអ្នកណាទៅអង្គុយពីលើទៅផ្ដាច់ផ្ដាប់បានទេរឿងថ្ម3ដុំហ្នឹងវាអញ្ចឹងបាទហើយបន្ទាប់មកទៀតពេលដែរទៅដល់មានដល់អ្នកដែរគេលោកតាឆ្មាំឆ្មាំហ្នឹងឆ្មាំហ្នឹងប្រាប់ថាមានអ្នកឡើងមកដែរគេឡើងមកគេគ្រាន់តែអង្គុយពីលើថ្ម3ដុំហ្នឹងដូចថាចង់ឈ្នះចង់ចាញ់ហ្នឹងគ្រាន់តែចុះពីលើភ្នំទៅអូគ្រាន់ចុះពីលើថ្មហ្នឹងទៅអាការៈធ្វើទុកឃ្លៀងមានការប្រមាទអញ្ចឹងបាទនឹងរឿងតាក់ទងថ្ម3ដុំក្នុងត្បែងហើយលោកតាកែវមនីអញ្ចឹងណាកែវមនីកែវមនីនេះជាឥសីឬក៏ជាអ្នកសច្ចាពេលដែលគាត់ក្រោកមកគាត់ដាក់ដៃហ្នឹងមិនដឹងឥសីហ្នឹងសច្ចាហ្នឹងស្លៀកពាក់មិនដែរតាមមើលរូបហ្នឹងស្លៀកពាក់សោសុនគាត់មាននៅក្នុងថ្ម3ដុំហ្នឹងឯងគាត់បារមីគង់ប្រថាប់ក្នុងថ្ម3ដុំស្លៀកសោបាទស្លៀកសោអ្នកសច្ចាងនេះលោកជំនោបាទសច្ចាងហុចទៅគាត់ពេលហ្នឹងអ្នកដែលគាត់ក្រោកហ្នឹងអត់ចេះភាសាថៃទេគាត់ថាគាត់រៀនខ្មែររៀនឥណ្ឌារៀនថៃពេលហ្នឹងបាទពេលហ្នឹងស្រាប់តែខ្ញុំក៏សួរគាត់ថាភូមិភូតថៃដាក់នេះណ້ອຍខ្ញុំថាខ្ញុំចេះនិយាយថៃបានតិចតួចស្រាប់តែគាត់ពេលហ្នឹងរូបស្នងបាត់មុខចេះទេបាត់ភ្នែកចេះស្រាប់តែបាក់ភ្នែកហ្នឹងហ្មងបាក់ហ្នឹងបែរជាគាត់ឃើញគាត់បាត់ទេគាត់សួរឈ្មោះអីគាត់សួរខ្ញុំឈ្មោះអីបាទខ្ញុំអត់ចង់ឃើញឆ្លោយជាមួយគាត់ទេតែគាត់អត់ចេះថៃទេស្នងអ្នករូបហ្នឹងមិនចេះទេមិនចេះទេស្រាប់តែខ្ញុំអត់ឃើញឆ្លោយដោយសារតែគាត់ឆ្លោយមកខ្ញុំដូចច្បាស់ពេកឈ្មោះអីបាទខ្ញុំប្រាប់ទៅវិញថាឈឺឈៀងមិនពេលហ្នឹងណាគាត់ចាប់បាតដៃខ្ញុំយកទៅមើលគាត់ណាគាត់ឃើញបាតដៃខ្ញុំភ្លាមគាត់លន់មាត់គាត់ថាអូមិនដឹងថាបាតដៃខ្ញុំមានអីទេផាច់គាត់ដឹងប៉ុន្តែគាត់អត់និយាយបាទស្រាប់តែខ្ញុំក៏លើកដៃប្រណមសុភ័ក្រគាត់ចេះ
สับตะขนมขนมยมนั่งเหมือนดังตาใสมาโขงซุบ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 ยิบบางไอ้ขนมนี่นั่งไอ้นั่งขนมจังงั้นครูบ่าบ่าสับตะหยบหลังขนมโยสอบเคยลูกตามอ่องซื้อโซ่แปะโซ่โยปลายมาเอาปลายนั่งกระดานนั่งบุญชงบุญชงปัญญาปลายนั่งคือใส่ไปเลยมาโขงปุดแทงทอมแมงซองแขงสารนังกระช้ามิปลายนั่งก่อนนักยมพญาปิโยสบันเพียบยมอัจฉริยะมติโดยสารยมเกิดท่าก็โลยังโยสอบเคยจังจังปีตุเปียสามตาขยายนักชงกระปงแต่เลี้ยงตัวทรัพย์นั่งสามตาเคยปลายนั่งในนั่งตัวทรัพย์ไม่นึกมาหรือปุ๊บตัวอ่อนเด็ดกู้ไทยหุบโทษนั่งชาตินลกูสกีโดยสารแจ็บโบแต่ท่านลกูกันนะโยสบันเคยปลายนี่นึกมาหรือปุ๊บตัวอ่อนโบทำไมกูสกีกับโบมาท่าไม่ไงดอกเปรี้ยวเลี้ยเตยโยกประปุ๊บประท้อประซ้อนจิตตีปังสีเหลือเป็นน้องสาวถ้าจำจ่าสันเตยจำจ่าสันเตยจำเธอตามปัญไตมันโดยการเกิดเตยมันดูเกิดมันโดยเตวดาเกิดเตยคืออดบานคือทะเลคลุนชื่อดอจำเงยโซนมาเป็ดหนึ่งปิงก่อนมืออดบานจังโอนตอกอะไรอ้อยถูกมันติดเตยไปได้ลายมันตัดดอหรือขนมอ้อยถูกอะไรบ้างหมดนั่งเย็นไปเรื่องในอันตันดูเคยแป๊มทอดจอบตัวมุ้ยให้อ้อยถูกตอตันนั่งติดยังไม่ทิ้งหัดการอะไรนั่งไอ้ทุกอะไรนั่งไรบ่าอะไรนั่งคอนไอ้ทุกส่งอะไรสองไอ้ทุกคนล้างจีเตเลทองเตอร์โมใบดำบ่าจะไปได้ทอดจวบอันตันหนูไปนั่งโอนเคยแต่มันไอ้ไอ้ด้วยก็เคยต้องออกเนี่ยเคยพยายามเนี่ยเต้าประมาณเคยต้องออกบ่าเคยต้องออกไอ้อันตันหนูพยายามแบนทอดจวบตัวมวยดิโอนกันทายังไม่ได้เราเคยปรามไอ้ทอดจวบมวยใช่ไหมนี่วิจิตรอาชาติยะมวยได้ชงอทำไมก็มันอ้อยพอรู้เหรอเรื่องคลาสมันนึกยังดังเลือดวิสัยเลือดวิสัยบ่าดังเท่าไปเลยมีโฮวิสัยมีโฮวิสัยโฮวิสัยเตี้ยเยี่ยงกันนะบ่าบ่าโดยท่ายังสมาธิยังบัดทันใดซ้อมไม่ก็ยังมือเคยบ่าบ่าต้องมันท่าเรื่องคลาสไปเตะโต๊ะนึงไปจมือให้เจ้าลูกครูลูกตาแก้วมณีนั่งกราวปีกรงโจสันทัดเนี่ยในเจ็ดแข้งนังหอยนั่งไปโยนปลาปอนจังไม่ปอนเตอร์นั่งเมียนบานจูบไอ้เซิงเป็นนังเทเลพนมเปตรอทมอบใบดมนั่งคือก่อนแผลท่าเอากระรุกคนปกคนมันอายบ่าเอาโยปปุ่นปทอฟังตีปังเตอร์หอยเตอร์ซาซัลกอดปลาปอนซาซัลหอยนั่งกอดปนามพญาปนามพญาเทียทับพนมตะใบถลอกจุยไปเตจีพนมตะใบสะสมตาจังกดประนามทางจังบ่าหายกบันขยมกบันสู่ลูกตะสวงท่าลูกตาสกอตะสวงนะลูกตาตะสวงแจ้งในบิจีสำราคลุ้นกดปรับมาจังบ่าจะปอนท่าเนี่ยนั่งแค่ดำเนียนจนมันใบปอนชั่งกับมันไหมเนี่ยสะจังเนี่ยสะจังมาอองเมียนอายุกรอบปอนชั่งได้ลูกตาทลอบแผลนั้นกดทลอบเทือสะจังในเลือดพนมตะใบเขาให้บานสมาธิเทวทวารเตอร์เคยปปุ่ยเปรียบิสัยตะออกหลอกปปุ่ยศาสนาเพราะว่าปปุ่ยเปรียบิสัยการนาวิออกหลอกปปุ่ยศาสนาเขาวิ่งจังอ้อยเหมือนนึกเยอะแต่กระรุปปปุ่ยศาสนาเต้การนากระรุปประปุ่ยศาสนาปุ่ยนั่งไปเถื่อไอ้กาดไปเถื่อไอ้กาดเต้ตอนเป็นจังลูกตาบานโซไซน์หนุ่มมิจิกาคาปปุ่ยเปรียบานเปรียนั่งยอมมาประทับตุกขนมบานทมตะใบเขาทมใบดมนั่งจีเนะสังกอดสังกอดปปุ่ยมันดูนั่งกับอ้อยวิจันมาตาจันเมาเหมือนนึกทลอบตาสางบอนตาสางกระเหมือนนึกทลอบตาสโลตรองตาจิกายสหายรูปวิจุจิริพลังจัดหอยจังบานเกี่ยวยังกรุปประพุทธศาสนาตั้งดำใบกับอ้อยมีนปุ่นนั่งมอจิริจิเรยังจัดยังมนนั่งโอนทับพนมทบายนึกทลอบมีนบวชจุยปฏิกรรมบุจีแต่นั่งโอนอาใจมันเลยติดบานเลยกลายทลอบจุยปฏิจิตนั่งพายจีเตะเตงนั่งเนี่ยสัจจังเนี่ยได้เรียนบนบุจีการคลางคลางเลยพนมนั่งปรุไอ้พนมตบายสะสดจังพายเจียจุยรวมคณีรวมคณีนำใบเอาไปเทศเจียยังได้จำรานเนี่ยได้มีสาวบิจีคลังคลังนะบ่าลูกกูคนอาจดังได้ท่าจุยนี่จุยยังไม่ได้อาจใจเลยจะนั่งบานได้หรือก็อัดจะมาจะไหนเบอร์ตามยังจุยเอาบิจีจนทำไมนั่งสามเมื่อกี้คณีกองชุนลูกต่อเต็งคณีเรื่องจำเนื้อนั่งศาสนาบ่าเอาไปเชียร์ชนขมายต่างบูนังสลายคณีสามเมื่อกี้ได้จิตทะลงมวยกับมวยใบบักคณีช่วยตามจังเมนช่วยตามเยอะพินฮะเนี่ยสัจจังตายใส่นั่งดิ่งบัด
จีนดิจีนนุชจุยดอลประเทศจีนได้พายจีแมนจังไงคนแมนจังได้พายจีจุยตามอ้อยขมายเยิ้งสังสกเลยลอยบานเชิญทำไมรูปรวมขณีสลายขณีสามกีขณีก็ใบบะสามกีขณีแต่ประเทศจีนยังใบบะสามกีขณีเฮ้ยคือวิตายมังโกจมดูเฮ้ยว่าพายจีก็จุยตามระเบียบอ้อยยังเทือกบอลดัดเทียนโอนอายรีบรอประเทศบานได้ปีอานุพีบในพนมตะไบพนมตะไบทัดในขนมไข่แปรวิเฮียนะอานุพีบในพนมตะไบเบอร์ตามลือจ้าๆที่ในใจโตคนนี้บ่งเบื่อท่าสั่นเจียยืงเมนเรื่องไอ้การล้างเบื่อยืงไอ้ล้างตัวดองกับปูทุ่งไม้คือรุ่ยพอดกรุ๊ปไพ่ต่างๆกรุ๊ปนุ่งตะใบสะสมนะยำลือกระทะนุ่งตะใบเนาะเนี่ยเนี่ยสิจังเฉินแม่เนี่ยพี่ผัวให้ยำเคยน้องเฟซบุ๊กเอาแต่นี่เนี่ยสิจังนุ่งตะใบเนี่ยสิจังตะใบละหดแม่เลยเพื่อเฉินเนี่ยเนี่ยเนี่ยคลังบุกไก่เนี่ยมีนบอลบาร์ทำไมคลังเฉินเนี่ยจังพี่คลังทโมใบดงตึงจังไปทุ่งตะไบตึงดูดลูกตาสูงจีดาวจ้าเคยเนี่ยสิจังคลาตกสอไว้บุกหมดแวงยังต้องการเชยฉอดยังต้องทานเนี่ยสิจังนุ่งตะไบเคยเฉินนั่งเคยนุ่งเฟซบุ๊กไงนะบ่าเฮ้ยเนี่ยสิจังนมโน้มนมโน้มเบอร์ยายยังป้องจันมันนี่มั้งป้องขู่ดาวป้องสิจังบางบอดมองเห็นไปไกลมาเฮ้ยสิจังอายุรอป้อนฉน้ำจังสก๊อตเตอร์ยังแต่หน้าป้องดังต่อไปป้องสิจังบางบอดลูกมากันขนมรองมุกป้องยังปราบไปลูกตาตะจังปราบไปหลายนี่เจ้าดับไปเห็นพี่ตะจังมั้งมีปุตตะการด้วยเธอต้องอ๋อให้ตมโนมตะจังสามัญสบองจีเปิลให้ละให้จังไว้เดี๋ยวอดการตัวซับอดการลุยการตะเพียตะจังเรื่องหน้ามันเปิดมันใหญ่ตะจังให้เรียกสามเพียบเงียบสงัดนะจ้าโดยจีลูกตาสูงจีดามเรียกสามเพียบเงียบสงัดนะไม่ได้เนี่ยเดี๋ยวมองจังเตยพนมตะใบเนี่ยเตยมวยลูกฉมโน่ยมเตยมวยลูกฉมโน่ตลอดบัวลูกฉมโน่ดังเชิญบ่ายมพลิดจังอ้อให้ปนน้ำทานบัวเตยบ้าเยี่ยมบ้านมาตัดได้ทางมือเอาส่งประดามพญาอันติลูกครูท่าส่งประดามพญาท่าบวงปองขมายต้องอ้อหนึ่งขนมประเทศหนึ่งกลางประเทศบ่ายจองมีนเตยประดาตามไทยดัซ่าจองอ้อยขลุ่นเยื่อหนึ่งมีนสกไลซอกเตยดัซ่าซาลปรามกรมชลุตโตเตงในมนุษย์จงเวงขลุ่นเพื่อจัดอ้อยโบริสต์เฮาตะกรมเมียนกาประมาทในมนุษย์จงเวงขลุ่นปลุกจงมาจอบในชีวิตเมียนอำเภอละอ้นอำเภอกระเด็นได้ยังยกติดตามขลุ่นรู้อยู่ครูนั่งบุจองไอเทวดาสกอส่งไปแต่ยังในกระไรเงินก็ได้บุยังสร้างสักใดละเทวดาเมื่อมายังพลื้อได้ทั้งไงจังเจ้าท่านเนี่ยสิจังดามเมียนไปจนใบปอนชนะมันหรือลูกลูกกงหนึ่งหนึ่งได้หรือก่อเต้เต้หนึ่งเรื่องหนึ่งเตะโต้หนึ่งรอปอนชนะมันเดซาลูกตาแก้วมันนี่มีนปุตตะกาแผลเรื่องปีบรมบารานมาจังเต้เหรอบ่าจ้าลูกอเมนกงหนึ่งอเมนกงเต้ลูกจีบาร์ไม่อ่องแต่มีนอายุรอปอนชนะมนนั่งขมายละอ่อนนะขมายขมายมนนั่งบ่ายจีอ่อนเลือกล้างจนหนึ่งมุ้ยบ่ายจีเบียนเปรย์บัดเองกอดชงอะไรอนเลือกแรงทักรูบ่ฮะปองจันแต่มันดีนั่นคือจีสจังบองบอดสจังบองบอดบ่าจังไปหายจีกอดจังดังมาจ้องมิดมันดังทักรูบ่คนจันนั่นจีสจังบองบอดอนดังปีนามาสมอดใหญ่บ่านั่นครูกลายนั่นสมอดใหญ่โดยซาแต่ช่วงดังที่ปองจันนี้ก็แช่โซสังกัดได้จังแช่สายโซสังกัดบานจะบ้าติดหอยครูดาวปองจันนี้จ้าหอยสามอันเชียงปองจันนี้สมองจีโป้ป้าคุปนะยายยายแต่ตามขยมดังสบองจีโปนั่งควรนาจิกาสมาตีนในถุดงไหมนะกาสมาตีนในถุดงได้กรองในสบองจีโวละหายมันพัฒนาในระบบทำไมถึงเลิกปัญหาคางครูคางนานั่งนั่งยืนอาจจะมาเตะบุเรืองนั่งเบียนได้คางคนมาใช้ได้ดังสบาธาตาคนมาใช้เรียนบุญวิจีนั่งปีคางนาไอคางนาปูประวัติน้ำตามได้ยืนบานสัมผีคนมาจากคลาสให้ดังคลิปคลาสได้คางอมโอมูจมดวนบานตือสัมผีคนมาจากนั่นคือเพียจราจราแต่ปองนั่งในมนต์ตะจูบจมดวนนั่งหลบเออสานเพียจรานั่นนะให้ย้อมแต่งแต่เกิดทางมาจูบหลบเออสานหลบเออสานปัจจัยทั่วพอดอลประเกณฑ์เจียววาดไอคลาสดอลคนมาจากหรือก็มนต์หรือจีหรือก็ระเบียบซ้อมทนำไอ้จังนั่นนะบ้าต้องทักครูดอสจังบองบอดเอ็นนั่งยืนยำกับมันเห็นซ้อมทำยังไม่แต่บ้าโอนตาสมแหละสั้นก็แหละจ้ะบ้าบ้าจังโอนเงินไอ้บัตรไทยมันเด็ดเด็ด
ที่ช่องคราวก็ส่งประนามพญาอ้อยปกไม้บงเป่าถึงอ้อได้ตามด่านในกรรมวิธีริตรัยดนทนนี่ส่งกบมีนกาชลุตโตเตงเข้าไปกับนักเที่ยวเรื่องจำเนื้อนังกรมประมาทเนี่ยมีนซาลโบสอดได้ซ้อแบบปรุเนี่ยมีนซาลโบสอดลูกมีนซาลมีนเตปดาตามคงกระองไทยราซาโดยสมหองโตตามปราณจังแต่ยังมีนกาประมาทเท่าคือไตตามกรรมโดยสมหองโตตามปราณจังจังส้มตะปันตั้งแต่ปงไม้องค์องค์จะจังกระองโอนโยอย่างน่าได้เคยในนี้ปัจจุบันนี้เมืองจีบิเซสตัวอยู่บัดจนอยู่บัดตีมือเพี้ยทอมได้กวาดเมียนเสกได้ประมาทการประมาทนั่งยังใจใจแต่กี่ปีประเพณ์นั่นนะการประมาทมุ้ยขนมการประมาทจมพูการเทพประหารขนมเกตการเงียมือจำนวนเราละประมาทมือเทียนนั่นคือประมาทเมืองเงียแต่ลองการประมาทเมืองเงียนี่จวนนึกประมาทเมืองเงียจมพูเนี่ยได้เมียนไวประหารประหารขณีประมาทตอนเนี่ยได้เมียนอายุจราจรเชียงประมาทตอนละปกตอนมาได้ประมาทเราโหดเราถนัดดักน้อมทอมบูปูนักนองสถาบันก็โดยจีนดักน้อมประเทศจีนประมาทเราโหดตัดดอลบันดัดตัดดอลทอมเมจ่าตัดดอลปัญญวันเนี่ยเจดังในขนมปุตศาสนาประมาทเราโหดตัดดอลเจประซังขนมเลียมพระโอนจีอยู่ประจนขมายมือรูปจีเนี่ยการในปุตศาสนามือรูปพระโอนโยยังนั้นได้จมูกอยู่ประจนอยู่ประเทศมือจมูกในกวาดเมียนเสกได้ประมาทแบบนั้นยมโยลเคยท่าการประมาทระวกอดนี่ตีมวยมาปีกอดพลืดพลืนตามคณีมันนึกมันเนี้ยดักนอนมันนึกมันเนี้ยเอาเข่าตั้งอ่ะโดยซาตาพลืดพลืนตามคณีเนี่ยมันเธอการล้างโดยให้โดยการประมาทโดยมันดังบนบาปเอาการประมาทนี่เดซาตาเนี่ยคลากอดตอนจูบเอาตอนโยลเคยจะบ้าปีพอลบาปได้หอยเอาครูนได้มันตอนจูบบ่ซั่นจะกอดบ้านจุบ้านเคยบ้านยลคือกอดมันเห็นประมาทเด้โดยที่ฐานะดักน้อมทมในประเทศยังจังได้กอดสัตตมีนตูอ้องทมจีเนะดักน้อมทมจีเมตัวพ่อบ้านกอดมันดักน้อมประเทศกาสัตตมีนดุงแก้วกับอาตบกอดมาตามทายซ่าอ้อยกอดดักน้อมประเทศที่จำราอันนั้นเมาทอมมาด่าเต้ให้ตะกอดมันดังบ่าจีจงกระร้อยยังซุ่มปนังบ่าจังออกคนนะสำหรับการเจอเจอรูมบางโอนนักนองสามปนาเนี่ยประตูจีมันเว้นมันแต่สักเรื่องพลักก็อาจโยกจีพลอกาบางไอสักเรื่องมือจมูกทิศยังตกทัดนักนองการปิจานาต่างออกคนนะประตูจีเรื่องคลาเยื่อผบาหนังเชื้อปันตายังอาจเตรริปิจานาทลังคลายในขลุ่นอาจเจ้าให้การปิธีเยื่อก็ส่งมันเจาะแต่การปกหมายบองโอนซาจิทำไมมาลองเทศกาลบิธีเยื้องมันบ่มรื้อเอาเชื่อแต่งสรองเตะการบิธีเยื้องนี่กรอนแต่จีกาฉลองบังจังจีแต่งตูสนาหยาเพียบมุ้ยฉลองบังจังไอ้ปกหมายบองโอนบางตูสนาห้อยยกตะกิดแตรรีปิจารณาห้อยสำหรับไอ้ครูนายเจ้าชื่อหรือก็มันชื่ออาศัยเลือดหลงเนี่ยโดยฉะนั้นการบิธีเยื้องกับบางเชียนหมดดอลตีเป็นจบห้อยห้อยเยื้องก็มันพลิกดอลมาจากอุปถัมภ์การบิธีผ่องแน่แต่แต่โอปทอมในการพิธีนี้จีเรียงรอสัมปดาโมดาธารดายรีสอดมีนตีเทียทมตุเลยตึกชั่วธรรมชาติโจรมพนมอย่างสอสายหนึ่งมีนกำไรกำซานอย่างช่างโดยจีกำไรบอกตองจอบหมดตึกสเปียนโยลอังเฮลตึกเตะบังทีโลตัดในปีนี้มีนเตะวิลานึงอังเฮลตึกจีเล็กขนาดปลายเวทกันโจ๊กสำหรับบังคุยเลงหนึ่งไอ้กำมองอาหารบางครบมุกอย่างชายปีศาจหนึ่งมีนกำไรขมิ้นเลงอย่างซบสวัสดิ์เพียบที่ตั้งในเลิฟเพลย์เจียเล็กแฮงสปรามสกิลแวงแคดโบสัตในจุดรวมแดนขมายไทยตั้งแต่ต่อกิโลเมตรเวกัสสปรามบุญปีผุดเกมรหัสตอนเจ็ดตุนุกเจ็ดวิโรยพี่รอยตกลายธรรมชาติปัตุมวันโกเป็นได้สารเทียรายสำคัญสำคัญการเปียสกปรกฉังเรศแซลมหนึ่งสมเปียชิมหนึ่งกับระเทียสกอไม่ห้าระหดดอกปั่นเปิลจัดประมุนเทมอยสกปรกเราขมิ้นเจียงไว้ปีท้องเจียดในกำมังเพลียมักบอกให้หาทางเพลียมซับสายเพียในจักรังบังไฮปลาตะพาวสิวากังรองหลบเนี่ยแต่กันลูกตุ้งเทียนเพราะไงน้ำกำปีเรียตรายรุ่นชนมวยไทยตั้งแต่ปีร้อยห้าสิบล้านบาทดูชนิดขยมดมนางอ้อยมาจ้าอุปถัมภ์การปฏิสงจูนจิตาลิกาดอกโอนบาทโอคุณลูกโอจีจงคราวนี้โอนเมียนปีเอาไว้ประนำพญาแต่กันปัจจัยปวดขมายก็โดยจีปวดบ่อหรือซาดนั่งไถ่อำนาจคนเรามาจ้าอุปถัมภ์การปฏิบัติจีดำบงขยมส้มจูนเปอร์อ้อยการปฏินั่งมาจ้าอุปถัมภ์การปฏินี่ดำนาคาตมกระหดบาทโอคุณอ้อยจูบแต่สกัดได้ซอกอ้อยเมียนเตปดาตามทายซาอ้อยเมียนเป็นลือเมียนได้เจ้าชนะอ้อยเมียนเตอร์
เอาจูปดเปล่าตั้งปรามปากาคืออายุวันนาสขาปะแหล่นั่งประเดี๋ยวเปลี่ยนเนี่ยกับใบเคลียงเคลียดลอยนั่งส้มปนำพญาดอกปกไม้บงปอนนึกนองประเทศนึงนึกกระไรประเทศส้มกงมีนกาชลูตัวเต็งควายกับนัดขณีเราเวียงขมายห้อยนึกขมายเตยแจ๊สสลายขณีสามกี่ขณีตัวประเทศจีดยืนริจมรานบานโตเรียงจีอามตะสามตัวบ่าสมอกรุณโอนซาจิตใบมันเอาเตียนนะบ้านบ่าโดยเฉพาะการพิธีเยี่ยงกระทรวงบังจับประเด็นเจาะประชาชนมาพบไม้บองโอนลูกยีลูกตาดังเปรย์มัดเมียนใส่เรื่องรุนทดรุนทดหรือก่อเปียกปอนตอนนังอ่านกำบังในจมเหลือเซมเซย์ลูกในจังใจรุมเลยจำเป็นอย่างการพิธีริตรีรุนทดส้มอันเชิญตำแหน่งตำรงมือการเพลย์เพลย์แก่รบบอกได้มันเมดีจบบ้านจากประชาชนเยี่ยบองโอนเมียนประตพอดก็สวากรรมเซมเซย์นังจังสับสายก็ส้มกำลังจะตอมเพลย์ได้มันเมดียังพยมส้มกรุบจูนโปปกไม้บองโอนอยู่หลกตาหนังเปรย์มันไอจูบแต่สำนางหล่อสมบันหล่อกรุบกรุบพนีสำนักเป็นนิคยมบาดเซมจุมโนจ้าเนียงเชียวลำอองส้มออกกลนส้มจิมริบลีเรียตรัยสู้สดใด